เรายังบ่ทันแห้ง เต้ คนไปใส่เบิด เออ ย้ายไปเนี่ยไป ไป อ่อนเอาไปรถ อ่อนไป เอาไปรถ ตัดไป ตัดไป เออ เอาไปกิน เออ เนี่ย ย้าย นี่ เอาเนี่ย นี่เด้อ หน่วยหนึ่ง เอาไปเนี่ย เอาไปรถ ไปรถ ไปเนี่ย เอามา มาไป ว่านั่นมันหน่วยใหญ่ มันแก่ นี่หน่วยอ่อน เอาไปลวก เออ ไป เออ ไป เอาหน่วยน้อยไป เออ นะ เออ ไปนำ เจ้ ดีมาก เอาไปซอยงานเพิ่นนะยายเด้อ เฮากินบ่เบิดดอก ได้บุญเด้อ เออ ดีมาก ดีมากครับ เฮากินบ่เบิดดอก เฮากะแบ่งปัน ให้พี่ให้น้อง ให้ลูกให้หลานเฮาบ่ยาย เจ้ เออ ดีมากครับ เพราะว่าเฮานี่ไปซอยงานเนี่ย ซอยแฮงก็ได้ ซอยเป็นของอย่างใดก็ได้ดีเบิด เอา จุดเทียนสิครับ ครับ บ่แล้ว ถ้าเจ้ามาเอาฟืนอยู่ยังมา เราให้นักบวชเพิ่นมาเอาเฟียงนะ เพิ่นให้มันเพิ่นแล้วกันจักมื้อสองมื้อน่ะ เขาจะจุด แม่นบ่ ครับ เพิ่นจะเอาไปปลูกกล้วย เพิ่นซั่นบอกเรามาเอาให้มันเบิดก่อนแล้วก่อนของเขาจะจุด เจ้ เราเอายังแล้วพุ้นเนี่ย เรา เนี่ย ครับ นั่นนะยายเนาะ เดี๋ยวสิหดอยู่ โอเค โอเค ครับ ยายเลียปีนี้อายุเท่าไหร่นะ ปีหยัง เจ้าเกิดปีหยังนะ ลืมอีกแล้ว เจ้าเกิด พ.ศ. เท่าไหร่ เกิดปีหยัง ปีวอกเด้ อ๋อ เกิดปีวอกพี่น้อง ปีนี้อายุ 80 ปีเด้ 80 ปี โอ้ เด้ เกิดเดือนใดนะเจ้า เดือน 8 ฮอดพุ้นล่ะ เดือน 8 พุ้นล่ะ สิพอ 81 เนาะ เดือน 8 เดือน ปกติเดือน 8 มันเดือนสิงหาติเนี่ย เด้อ รู้จัก เออ เดือน 8 สมัย สมัยตะกี้ สมัยตะกี้ก็ ครับ นับถอยไปหน่อยหนึ่ง เดือน 5 เมษา เนี่ย แม่น 5 เมษาครับ เดือน 8 ก็สิงหาเนาะ ยายเลียเนาะ อายุ จ้ะ โอ้ เจ้า มันไม่แห้งเลยสิ น้ำนี่หั่น ฮะ น้ำนี่หั่น นี่หั่น บ่ ยังมีอยู่ ยังบ่แห้งเลย อีกหน่อยล่ะ กำลังดึงกันใส่น้ำปังก็แห้งกันตัว มีผักบุ้งบ่ มี ไป ผักบุ้งมียอดเนาะ มี แม่นบ่ ครับ ไป เฮ็ดเบิ่ง แต่เบิ่งบ่อง แต่เบิ่ง แต่เบิ่งน้ำมัน แต่มันหกแน่ ระวังเหยียบของงูจงอางเด้อ โอ้ย ฉันเพิ่นบ่ย้านดอก มันไปหลายเทื่อ เด้ นั่นล่ะ บ่รู้ ปกติ แต่น้ำมันมันไป เด้ เออ ย้านไปเหยียบของงูจงอาง เด้ โอ้ ยายเลีย บ่ย้านเนาะ ยายเลียเนาะ เออ ไป ครับ มานี่ครับ นี่ครับ มาตรวจแปลงบักต้น มาเจอยายเลียนะครับ เนี่ย โอ้ ครับ เดี๋ยวนะ มาหยอดจังหน่อย ครับ ตรวจแปลงบักต้น อยู่ไหนนะ เฮ็ดฟัง อยู่ฟังพุ่นบ่ บอกลาวมาเอาเฟียงเด้อ อีกมื้อสองมื้อลาวเอาแล้ว ผมค่อยสิมาจุด แต่บอกลาวมาเอามันแล้ว อีกมื้อสองมื้อแล้วผมค่อยสิจุด บอกลาวมาเอาฟืนเนี่ยนะ เอาว่าฟืนน่ะ ยายเลีย ฟืนน่ะ บอกลาวมาเอาฟืนนะ ฟืนน่ะ ไม้ลำไย กองมาเอาเด้อ มาเอาเลย เออ